వెల్కమ్ టు శామలాస్ కిచెన్. ఈరోజు శామలాస్ కిచెన్లో శనగల తాలింపు ఎలా వేయాలో చూద్దాం. శనగల తాలింపుకి ముందుగా శనగల్ని ఒక ఓవర్ నైట్ అంతా నానబెట్టుకోవాలి. శనగల్ని ఇలా నీళ్లు పోసుకుని శనగలు ములిగేంత వరకు నానబెట్టుకోవాలి. ఒక ఓవర్ నైట్ నానిన తర్వాత ఇలా ఉబ్బి ఇలా ఉంటాయి. ఇప్పుడు దీన్ని ఒక ప్రెషర్ కుక్కర్లో వేసుకోవాలి. శనగల్ని 2 సార్లు కడుక్కున్న తర్వాత ఇలా ప్రెషర్ కుక్కర్లో శనగలు ములిగేంత వరకు వాటర్ వేసుకుని కొద్దిగా ఉప్పు కూడా వేసుకుని మనం 2 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోవాలి. ఈ విధంగా స్టవ్ వెలిగించి స్టవ్ మీద కుక్కర్ పెట్టుకుని 2 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోవాలి. చల్లారిన తర్వాత మూత తీసుకుని అప్పుడు తాలింపు వేసుకోవాలి. ఈ విధంగా 2 విజిల్స్ వచ్చిన తర్వాత ఇలా శనగలు ఉడికిపోయాయి. ఇప్పుడు దీన్ని వాటర్ నుంచి సెపరేట్ చేయాలి. ఈ విధంగా ఒక నెట్ తీసుకుని ఇందులో వేసుకుంటే వాటర్ సెపరేట్ అయిపోయి శనగలు ఉంటాయి. దీన్ని ఇప్పుడు తాలింపు వేసుకోవాలి. తాలింపు కోసం స్టవ్ వెలిగించుకుని ప్యాన్ పెట్టుకుని ప్యాన్ వేడైన తర్వాత ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడైన తర్వాత సాయమినపప్పు, ఆవాలు, జీలకర్ర ఒక్కొక్క స్పూన్ చొప్పున వేసుకోవాలి. ఈ విధంగా పోపు దినుసులు దోరగా వేగిన తర్వాత జీలకర్ర, ఎండుమిర్చి వేసుకోవాలి. మీకు స్పైసీనెస్ తగ్గట్టుగా ఎండుమిర్చి వేసుకోవాలి. ఇందులోనే పసుపు కూడా వేసుకుని అటు ఇటు కలుపుకోవాలి. ఇప్పుడు ముందుగా ఉడికించుకున్న శనగలు వేసుకోవాలి. పోపు అంతా కలిసేలాగా కలుపుకోవాలి. మనం ముందుగా ఉడికించుకున్నప్పుడు ఉప్పు వేసుకున్నాం కాబట్టి ఇప్పుడు ఉప్పు అవసరం ఉండదు. మీరు ఉడికిన తర్వాత ఒక గింజ టేస్ట్ చేసి చూస్తే దాన్ని బట్టి వేసుకోవాలి, లేకపోతే అవసరం లేదు. ఇలా శనగలు కమ్మగా ఉండేలాగా తాలింపు పెట్టుకుంటే టేస్ట్ బాగుంటుంది. ఎప్పుడు మనం మసాలాతోనే కాకుండా ఈ విధంగా కూడా చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఇలా తాలింపు అంతా కలిసిన తర్వాత స్టవ్ ఆఫ్ చేసుకుని బౌల్లోకి తీసుకోవాలి. చాలా కమ్మగా ఉండే శనగలు తాలింపు చాలా టేస్టీగా ఉంటుంది. మనం ఎప్పుడైనా ఇది స్నాక్స్లా కూడా తీసుకోవచ్చు. చాలామంది గుళ్ళో ప్రసాదం ఇవ్వాలంటే ఇలా కూడా ఇవ్వచ్చు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. షేర్ చేయండి, లైక్ చేయండి. మీ సలహాలను కమెంట్స్ రూపంలో చెప్పండి.